আজকে আপনাইন্তরে স্কাইলাইন ল্যাবরেটরির বিষয়ে কইমু, যেটার অ্যাড্রেস অইলো মেইন রোড, ভাঙ্গা বাজার, যেখানো আপনারা blood test, urine test, sonography, X-ray, বিভিন্ন ধরনর মানে যেটা টেস্ট লাগে আপনারা করাইতে পারবা। তো বর্তমানে তাইন তান তানর ল্যাবরেটরিতে একটা ডিসকাউন্ট দিতরা, যেটা অইলো ইউরিন টেস্ট বা ব্লাড টেস্ট করাইলে up to 30% of থাকবো। তাছাড়া যদি আপনে ভিডিওটা সম্পূর্ণ দেখইন, তাইলে বুঝতে পারবা ইখানো কিতা কিতা টেস্ট হয়। তাছাড়া নিচে কন্ট্যাক্ট নাম্বার আছে, আপনার কিছু জানার ইচ্ছা থাকলে নিচে কন্ট্যাক্ট নাম্বার আছে, আপনে যোগাযোগ করলে তাইন তাইন আপনাইন্তরে বিস্তারিত বুঝাইয়া কইবা। নমস্কার, প্রথমে skyline medical and diagnostic centre কর্তৃপক্ষের পক্ষ থেকে আপনারা সবরে স্বাগত জানাই। তো আমরার এখানে বিশেষ করিয়া সব ধরনের blood test, pathology ডিপার্টমেন্টের সব ধরনের blood test, urine test, plus আপনারা X ray, sonography, ECG, এগুলা সব সময় আপনারা পাইবা অ্যাভেলেবল। প্লাস আমরার home collection available থাকে, যেমন কেউ এখানো আইতে পারেন না, ইসিজি গিয়া করতে লাগে, ঘরো গিয়া আমরা ইসিজি করি, plus home collection, blood collection আমরার থাকে। আর এর লগে লগে আমরার যে মেইন অ্যাডভান্টেজ যেটা অইলো গিয়া আমরার এখানো সব ধরনের ডক্টর আছইন অ্যাভেলেবল, যেমন প্রসূতি ও স্ত্রীরোগ বিশেষজ্ঞ ডক্টর অন্বেষা রয়, যেটা গাইনি ডিপার্টমেন্টে পড়ে, তাইন প্রত্যেক রবিবারে এখানে ইয়া ভিজিট করইন। 2 নম্বর অইলো গিয়া আমরার ডক্টর নবনীল গুপ্তা, হাড়, হাড্ডি ও নার্ভ রোগ বিশেষজ্ঞ। তাইন বর্তমানে শিলচর জীবনজ্যোতি এবং করিমগঞ্জ সিভিল হসপিটাল লগে যুক্ত আছইন। যে কোনো সময়, যে কোনো ইমার্জেন্সির সময় আপনারা আমরার লগে কন্ট্যাক্ট করতে পারইন, এরকম কোনো সমস্যা থাকলে। এখানো আপনার যেমন হাত পাও ভাঙছে বা এমন কিছু অইছে, আপনারা নর্মাল কোনো ডক্টরো গেলে, নর্মাল কোনো হাড্ডির ডক্টরো গেলে আপনারে আবার রেফার করবা এমএসওর কাছে, কারণ অন্য কোনো ডক্টরে আপনার প্লাস্টার করিয়া দিতে পারতো না। তো আমরা বরাক ভ্যালির মাঝে বর্তমানে র‍্যাঙ্ক ওয়ানো স্যার আছইন ডক্টর নবনীল গুপ্তা। তো আপনারা মানে যদি এরকম কোনো সমস্যা অইয়া থাকে, তো আমরার লগে যোগাযোগ করতে পারইন, আমরার নিচে কন্ট্যাক্ট নম্বর দেওয়া থাকবো। আরেকজন আমরার কাছে ডক্টর আছইন, ডক্টর জাকিয়া ফেরদৌস, এমডি মেডিসিন। তানরে আপনারা প্রত্যেক দিন পাইবা। যদি মানে অন্য কোনোখানো আপনারা এমডি ডক্টর সপ্তাহে একদিন পাইবা, কিন্তু আমরার এখানো আপনারা যে কোনো দিন, সোম থেকে আর রবি, আপনারা যে কোনো দিন যদি আমরার লগে যোগাযোগ করইন, তে আপনারা এই জাকিয়া ফেরদৌস ম্যাডামরে পাইবা। আর আরেকজন ডক্টর আছইন এখানো, ডক্টর ওয়াসিম আঞ্জুম লস্কর, ডায়াবেটিস বিশেষজ্ঞ। তানরে আপনারা প্রত্যেক শনিবারে দুপুর 3টার থেকে তাইন এখানে চেম্বার করইন। তো আপনারা যদি কেউ মানে ডায়াবেটিস সংক্রান্ত কোনো অসুখ থাকিয়া থাকে বা ইমার্জেন্সি ডক্টরও তাইন, emergency medicine plus diabetes বিশেষজ্ঞ আর কি, তাই আপনারা আইয়া ভিজিট করতে পারইন এখানো। আর কেউ যদি স্কিন সম্বন্ধে কোনো সমস্যা থাকিয়া থাকে, স্কিনর সম্বন্ধে সমস্যা, তাইলে আমরার এখানো আইয়া আপনারা দেখাইতে পারইন। আমরার এখানো ডক্টর গাজালা খানম বরভুইয়া প্রত্যেক শনিবারে আইয়া এখানো ম্যাডামে ভিজিট করইন। আপনারার স্কিনর যে কোনো সমস্যার লাগি, আপনারা ছোটোর থেকে বড় মানুষ, যেহেতু এখন বর্তমানে স্কিনর সমস্যাটা অনেক বেশি দেখা দিছে, তে আপনারা আইয়া এখানো ভিজিট করতে পারবা ম্যাডামর লগে। আমরার নিচে কন্ট্যাক্ট দেওয়া থাকবো, আপনারা ভিজিট করতে পারবা। প্লাস আমরার এখানো ডক্টর সাদ্দাম হোসেন স্যার থাকইন, বিএমএস, তাইন, স্যারে পাইলসর যে আমরার পাইলস অশ্বরোগ যেটারে বলি আমরা চিনি, এই ল্যাট্রিনের রাস্তা দিকে জ্বালা যন্ত্রণা করা, ল্যাট্রিনের রাস্তা দিকে রক্তপাত হওয়া, মানুষে যেহেতু এই সম্বন্ধে মাতিতে চায় না, মানে কেউরে কেউ লজ্জা করে, কেউরে কইতে চায় না, তাইলে আপনারা ইয়ে করতে পারবা, আমরার লগে কন্ট্যাক্ট করতে পারবা। আপনারা এখানো আইয়া স্যাররে দেখাইতে পারবা। স্যারে বিগত এখান থেকে 2 বছর এখানের চেম্বার কররা, আর অনেক মানুষে উপকৃত অইরা স্যারের ট্রিটমেন্ট থেকে। তো আপনারা এখানো ভিজিট করতে পারবা। প্লাস এর লগে আপনারা ফিজিওথেরাপির ব্যবস্থা এখানো পাইরা। দেখইন, অনেক অসুখ আছে যেটা মানে খালি মেডিসিনে নিরাময় পাওয়া যায় না, এটার লগে আপনার মানে ফিজিক্যালি ট্রিটমেন্টও জরুরি। ওটা অইলো গিয়া ফিজিওথেরাপি। যেমন আপনার অনেক পুরানা বেদনা আছে শরীলো, অনেক মানে 3, 6, 5 বছর আগের বেদনা আছে, আপনারা কন্টিনিউ ওষুধ খাইয়া যাইরা, কিন্তু বেদনা থেকে আপনারা নিরাময় পাইরা না। এর লাগি খালি ওষুধের উপরে নির্ভর করিয়া থাকবা না, এটার লগে আপনার ফিজিক্যাল ট্রিটমেন্টও জরুরি, যেমন এটা ফিজিওথেরাপি। তো আমরার এখানো ডক্টর রেজাউল করিম, ফিজিওথেরাপিস্ট, তাইনও এখানো আইয়া ভিজিট করইন। তো আপনারা যদি এরকম কোনো সমস্যা থাকে আমরার লগে কন্ট্যাক্ট করবা, কন্ট্যাক্ট করি আপনারা এখানো আইয়া এই ফিজিওথেরাপি ব্যবস্থাটা লইতে পারবা। যারা যারা মানে প্যারালাইজ হয়, তারার লাগি দেখইন, তারা অনেক দিন থাকিয়া প্যারালাইজর কারণে ভুগের, কিন্তু তারা অনেক ওষুধও খার, অনেক ডাক্তার দেখার, কিন্তু তারা রোগ দিয়া নিরাময় পার না। তার লগে তারা যদি ফিজিওথেরাপির ব্যবস্থাটা নেয়, তাইলে তারা অনেক উপকৃত অইবো। কারণ ফিজিওথেরাপির মানে জাস্ট খালি যে মানে মেশিনের মাধ্যমে তানরে ইয়ে করা, এটা নায়। অনেক রকমের ব্যায়াম আছে যেটা আমরার ডক্টর রেজাউল করিম স্যারে এই ব্যায়ামের মাধ্যমে এই রোগ থেকে নিরাময় করতে অনেক মানুষরে উপকৃত করইন। তে আপনারা এখানো আইয়া দেখতে পারবা, আর এই ব্যবস্থাটার উপকৃত অইয়া নিতে পারবা। সোনোগ্রাফিটা অনেক মানুষ আছে যারা গাইনির লাগিয়া সোনোগ্রাফি হয়, যেমন পেলভিস আছে, গ্রেভিড ইউটেরাস আছে, এর লাগিয়া মানুষ, লেডিসের লাগিয়া, লেডিস অইলে মানে মানুষে এই খুলিয়া জিনিসটা কইতে পারে, প্লাস একটু কমফোর্টেবল থাকে। এর লাগি আমরার ইখানো ডক্টর পিয়ালি দেবনাথ ম্যাডাম প্রত্যেক শুক্র আর প্রত্যেক সোমবার ইখানো ভিজিট করইন। তার লগে আমরার জেন্টস ডক্টরও আছইন, যেমন ডক্টর তৈবুর রহমান স্যার আছইন, M H Chowdhury স্যার আছইন, আর ডক্টর সমীর খান স্যার আছইন। তো আপনারা প্রতিদিন ইখানো সোনোগ্রাফি পাইবা, ইসিজি পাইবা, এক্সরে পাইবা, আর তার লগে লগে blood test, urine test সব কিছু আপনারা ইখানো অ্যাভেলেবল পাইবা। আর তার লগে লগে আমরার ইখানো আমরা ফার্মেসির সুবিধা পাইবা, যেমন আপনারা ডক্টর দেখাইছইন, ডক্টর দেখাইয়া আপনারা যে প্রেসক্রিপশন নিয়া বাইরে যাইতা, মেডিসিন খুঁজাইতা, এরকম কোনো জিনিস নাই। আপনারা ইখানো সব কিছু মেডিসিন হয়। যদি কোনো মেডিসিন আপনারা ইখানো পাইন না, তাইলে ইটা আমরা অন্য বাইরে খান থাকি আনিয়াও দিমু। তো আপনারা অন্য কোনোখানো যাইতে লাগতো না, মোটামুটি একখানো আইলে আপনারা সব কিছু পাইলিবা। ওইটা অইলো গিয়া আমরার doctor OPD, 1 নম্বর ডক্টর ওপিডি আছে, আর নেক্সট আর একটা চেম্বার আছে। এটা আছে নেক্সট ওপিডি, 2 নম্বর ওপিডি আমরার। আমরার ইখানে তো সবসময় ডক্টর অ্যাভেলেবল থাকইন, এর জন্য দুইটা আমরা চেম্বার করছি আপাতত। আমরা উপরে দিয়া আরও ইয়ে করিয়ার। ওইটা অইলো গিয়া আমরার x-ray room. X-ray অইলো গিয়া বিশেষ করি কইয়ার আমরা এক্সরেটা বরাক ভ্যালির মাঝে আমরার সবচেয়ে top machine 250 mAh। তো আমরার রেডিওলজিস্ট আছে। আসসালামু আলাইকুম, আমার নাম অইলো শাহারুদ্দিন। আমি স্কাইলাইন মেডিকেলস থাকি কইয়ার। আপনারারে অলরেডি স্কাইলাইন মেডিকেলসর অ্যাড্রেস কওয়া অইছে, তারপরে আমি অ্যাড্রেস দিয়ার। অ্যাড্রেসটা অইলো গিয়া আপনারা বাঙ্গা বাজার থাকি করিমগঞ্জ যাইতে গিয়া, বাঙ্গা বাজার থাকি একটু সামনে আমাদের ইখানে আছে। এটার নাম অইলো গিয়া Skyline medicals and diagnostic centre. So আমাদের ইখানে সব ধরনর টেস্ট বা ফার্মেসির ব্যবস্থাও আছে, বা সব ধরনর ডক্টর হকল পাইবা। তার পাশাপাশি আমাদের ইখানে এক্সরে আছে। তো এক্সরে আপনারা সব ধরনর এক্সরে করাইতে পারবা। আর এক্সরে সকাল 10টা থাকি লইয়া রাত্রে 8:30, 9টা অবধি আমরার এক্সরে থাকে, এক্সরে করাইতে পারবা, কোনো অসুবিধা নাই, যে কোনো টাইমে আইলে এক্সরে করাইতে পারবা। তো আমাদের ইখানে তারপরে এক্সরের রেডিওলজি ডক্টর হকলও আইন, আপনারা ডক্টর হকলর লগে কনসাল্টও করতে পারবা, কোনো অসুবিধা নাই। ইভেন এক্সরে করানির পরে যদি ভাঙ্গা টুটা এরকম কিছু থাকে, তারপরে এটাও আপনারা প্লাস্টার, ব্যান্ডেজ এরকম সুবিধাও আছে, করানি হয় আমরার ইখানে। আর বহুত দূর দূরান্ত থাকি আমরার ইখানে আইন patient, x-ray, sonography, তারপরে ডক্টর দেখানির লাগি বহুত দূর দূরান্ত থাকি আইন। তারপরে অইলো গিয়া আমরার ইখানে যেগুলা মেশিন আছে, সবগুলা হাই কোয়ালিটির মেশিন বা এক্সরে যেগুলা ইমেজ বা যেগুলা সবগুলা মোটামুটি ক্লিয়ারলি আয়। আর অন্যখান থাকি আপনারা কম্পেয়ার করতে পারবা, আমরার ইখানে বহুত ভালো ট্রিটমেন্ট হয় সব কিছু। তারপরে আমরার ইখানে সোনোগ্রাফি আছে, ইসিজি আছে, ব্লাড টেস্ট আছে, ফার্মেসির ব্যবস্থাও আছে। তারপরে সব ধরনর ডক্টর হকল পাইবা। আমরার ইখানে রোজ কম অইলেও একজন ডক্টর রোজ থাকইন আর কি, মানে মেডিসিনাল ডক্টর একজন থাকইন রোজ। তার নাম অইলো গিয়া জাকিয়া ফেরদৌস। তারপরে আমি যে সোনোগ্রাফি বলছি, সোনোগ্রাফির মানে একটা কথা অইলো গিয়া দেখইন, সোনোগ্রাফির লেডিসও থাকইন পেশেন্ট, তারপরে জেন্টসও থাকইন। তে লেডিসর লাগি লেডিস ডক্টর হকল আছইন, আর জেন্টসর লাগি জেন্টসর ডক্টর হকল আছইন। কারণ অইলো গিয়া লেডিসর বহুত কিছু আছে যেগুলা জেন্টস ডক্টর হকল অইলে খুলিয়া কইতা পারইন না, এর লাগি লেডিস ডক্টর হকলর ব্যবস্থা করা আছে। তো আপনারা আইলে দেখতে পারবা বা করাইতে পারবা, কোনো অসুবিধা নাই। যে কোনো কিছুর লাগি আইতে পারবা, কোনো অসুবিধা নাই। ইখানে সব ধরনর টেস্ট বা মেডিসিন সব কিছু পাইবা। তারপরে এক্সরেও আছে, এক্সরে করাইতে পারবা। আপনারা দেখতে পাররা এটা আমরার সোনোগ্রাফি রুম। তো আমরার ইখানো 5D সোনোগ্রাফির সুবিধা আপনারা পাইবা। দেখইন, সোনোগ্রাফি আপনারা বরাক ভ্যালির অন্যান্য অনেক জাগাত আপনারা সোনোগ্রাফি পাইবা। মেইন অইলো গিয়া কোয়ালিটি। আমরা যে কোয়ালিটি সোনোগ্রাফি আপনারারে দিমু, অন্যান্য কোনো ল্যাবো আপনারা এই কোয়ালিটি পাইতা না, এটা আমি 100% শিওর অইয়া আপনারারে কইতাম পারমু। যেমন একটা উদাহরণ আপনারারে দেই আমরা, কয়েকদিন আগে আমরার বিহারর একজন পেশেন্ট আইছিল ইখানো সোনোগ্রাফি করাত। তান মানে বিগত কয় মাস থাকি তান পেটো ব্যথা আছিল। তে তাইন ব্যথার লাগি তাইন সোনোগ্রাফি করাইছিলা। সোনোগ্রাফি করানির সময় তারার ইখানো যে একটা ল্যাব আছে, আমি ল্যাবর নাম ধরতাম না, ইখানো সোনোগ্রাফি করাইছিল, সোনোগ্রাফি রিপোর্টটা নরমাল আইছিল। কিন্তু তাইন যখন ইখানো আইয়া সোনোগ্রাফি করাইছইন, মানে সোনোগ্রাফি করানির পরে তান পেটে 4 mm এর একটা পাথর ধরা পড়ছে। তো আমি এই বরাক কণ্ঠ থ্রুতে আপনারারে এটাই কইতাম, ওইটাই বুঝাইতাম চাইরাম যে সোনোগ্রাফি আপনারা বরাক ভ্যালির অনেক জাগাত পাইবা, কিন্তু কোয়ালিটিটা যেটা আপনারারে আমরা দিমু, এই কোয়ালিটিটা আপনারা অন্যখানো পাইতা না। তো নমস্কার, ওটাই আমরা কওয়াত আছলাম। আর আপনারা সবে একবার আইয়া ভিজিট করবা, আমরার ইখানো দেখবা, আপনারা সেবা করবা, আমরারে সুযোগ একবার দিবা। ধন্যবাদ।